아, 벌써 불안하네. 우리 새나움은 하늘의 기력을 받아 아픈 사람을 말끔히 치료하는 귀치료가 유명합니다. 전국에서 몰려든 환자들이 말도 못해요. 회원가입만도 몇 달을 대기하는데 또 여러분들은 운이 좋으세요. 복 받으셨습니다. 제가 아는 분이 새나음에서 치료받고 만취 판정 받으셨거든요. 김 원장님이라고 하던데. 그럼요. 바로 이분이 하늘의 기력으로 기치료를 직접 행하시는 우리 새나움의 창설자이십니다. 아이고, 교주님. 아이고, 냄새가 난다. 여기는 회원님들 취미생활 도와주는 특별활동실, 그리고 특별히 아픈 곳을 치료해주는 재활치료실이 여기 있습니다. 안쪽에 기구들이 많이 있어요. 시설이 좋아. 그러니까 생활할 수 있는 곳을 만들어놨네. 막아놨나 봐. 공인돼 있는 문이 있네. 예. 자, 이쪽입니다. 이쪽으로 올라오세요. 네, 예. 자, 갑시다. 부족한 거 없이 시설이 다 돼 있습니다, 이곳에. 문 하나만 시멘트가 좀 발려져 있죠? 예. 근데 문 하나를 왜 막았지? 뭐지? 아, 여기다. 아, 한참 찾았네, 진짜. 뭐야? 뭐야? 소리 들려요. 어머, 아, 목소리 들려. 흐느끼고 있어요. 무서워. 뭐야? 뭐야? 또 뒤에 있어.